আমার ভাই চাও তো, পিয়াইজর পেটি চাইন গিয়া। পিয়াইজর পেটি চাইলে গিয়া। আরে, জি, আসসালামু আলাইকুম। পিয়াইজ বহুত বড়। পেঁয়াজের দাম পানির দাম অই যাইবো। পেঁয়াজের দাম পানির দাম অই যাইবো। আজকে কত করি পেঁয়াজ? 230 করি নাকি তার বেচে? 230 নি আজকে পেঁয়াজ? আর কালকে কত বেচছিলায়? কালকে 250। আজকে লামছে নি? আজকে 20 টেকা কমছে। আর এক রাইতে কমি গেল নি? এক রাইতে কমছে, কালকে তো আছলো না খালি হাট, আজকে তো আছে। এখন আরো লামবো নি পেঁয়াজ? দাম কমবো নি? লামার সম্ভাবনা কিছু বুঝা যার না। হ্যাঁ। আমরা আছি সিলেট রিকাবি বাজার, সবজি বাজার দেখরা আপনারা। ইটা কোন জাগার সবজি বা? কোন জাগার সবজি? সিলেটি নায় নি? কোন জাগা থাকি আয়? রাজশাহী থাকি আয়, কিশোরগঞ্জ থাকি আয়। লাগে নি একবারে তরতাজা সবজি, তে তো ইতা আনে কিলা দে? নষ্ট অয় না নি? নষ্ট অয় না? অয়, নষ্ট অয়, নষ্ট বার অয়। তে সিলেটর তো বালা সবজি আছে, তে কিশোরগঞ্জি ইতা আনো কেনে তে? সিলেটর পুরা বার অইছে। বার অইছে না নি? সবজির দাম বেশি না কম? সিলেটর অইলে কি আপনার লাউ। বার অইছে। টমেটো সামান্য অল্প। ঝিঙা বাড়াইছে, শসা বাড়াইছে, তারপরে শসার দাম বাড়াইছে, সব জাগায় নেই। কত করি শসা? শসা বর্তমান বাজার চলে 70 টাকা। ইয়া। 60 টাকা। 70 টাকা আর জো কত? সবজির দাম বেশি এখন, না নি? আলু কত করি? 25 টাকা আলু। ও নয়াটা নি? নয়াটা 70 আর পুরানটা 25। আচ্ছা। চাচা, পাতাকপি কত করি বিকের আজকে? 50। এ সিলেটর বাইরর নি না সিলেটর? বাইরর না নি? কাঁচামরিচ কত করি অখন? জি? 80 টেকা। দাম বাড়ি যিবো নি অখন কাঁচামরিচর না কিতা? কেনে আর না নি কাঁচামরিচ? 80 টেকা কাঁচামরিচ, হ্যাঁ। শিম বাড়াইছে না, হ্যাঁ? ও, আচ্ছা, আমি লইম নে। আমি আইরাম। ব্যাগটা দিয়া যাইস বলে, তাই আইরা। উরি কত করি বিকের? 60 আর 70 উরি। আর নতুন সবজির বাজার আপনারা দেখরা যে এখন নতুন সবজির আমদানি অইছে, শীতর সিজন আইছে। আমরা রিকাবি বাজার পয়েন্ট থাকি এই ভিডিওটা কররাম। আর পুলিশ লাইনর সামনে যে বাজারটা আছে, খোলা বাজার, পয়েন্টর মাঝখানো, ও বাজার দেখাইরাম আপনারা। আপনারা দেখউক্কা। ছাতা টাঙ্গাইয়া ব্যবসা চলের। খুব সুন্দরও লাগে ব্যবসা। দাদা, ভালা আছো? চাচা, বিশাল সবজির বাজার, সবজি কিলা বেচরায় তে? শিম কত করি? হ্যাঁ, 80 টেকা। আর বেগুন? আর ফুলকপি? দাম বাড়াইল কিতার লাগি? এখন তো সবজির সিজন। আমদানি কম নি? লাউ ইতা সিলেটি নি? আর ইতা সবজি বাইরর নি না সিলেটি? সিলেটিও আছে। পুলিশ লাইনের পাশে যে দোকানগুলা আছে, ও দোকানগুলা সবজির দোকান, বিশাল দোকান। আমরা আপনারা দেখাইরাম অবশ্যই। সায়াদ হাই, অজানা পাখি, আসসালামু আলাইকুম brother, thank you, ওয়ালাইকুম আসসালাম। আমরা সবজি দেখাইলাম, শীত মৌসুমর নতুন নতুন সবজি, শাক, লাই পাতা, কই শাক, বিভিন্ন জাতর শাক সবজি, একবারে খসখসা নতুন। কলম শাকও আছে, কদু শাক, কচু, লাউয়ের ফুল, আপনারা দেখরা সফরি লাউ, পানি লাউ, সাল্লা লাউ, সব ধরনর সবজি আছে এখানে। প্রিয় ভিউয়ার্স, আমি আমির হোসেন সাগর আপনারার লগে আছলাম অত সময়। আপনারা ভিডিওটা শেয়ার করবা, অবশ্যই আপনারা মতামত লেখবা। আরও এই ধরনর ভিডিও চাইলে আমরা জানাইবা, আপনারা পরামর্শ অব্যাহত রাখবা। যারা লন্ডন থাকি, thank you অজানা পাখি, আপনারে অসংখ্য ধন্যবাদ, আপনে লন্ডন থাকি দেখার লাগি। আপনারা ভালা লাগলে কমেন্ট করবা, সুন্দর সুন্দর কমেন্ট, আমরা আরও দেখানির চেষ্টা করবো। এবং সিলেটর কোন জায়গা, কোন বিষয়ের উপরে আপনে ভিডিও দেখতা চাইন, আমরারে কমেন্ট করি জানাইবা। ধন্যবাদ, ভালা থাকুক্কা, সুস্থ থাকুক্কা, আবার অন্য কোনো ভিডিও লইয়া মাতাইমু, পর্যন্ত আল্লাহ হাফেজ।